ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެކޮޅު ވަޑައިގެން އެކަލޭގެފާނުގެ ފައިވާން ޖޯޑުކޮޅު ބާލުއްވާފަ، މި ރިދާ ފަތުރުއްވާ އެކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވާ ގޮތަށް އަވަހާރަފުޅު ލެއްޕަވަމުން އޮށޯވެވަޑައި. ޢާއިޝަތުގެފާނު ކައިރީގަ އޮންނެވި. ޢާއިޝަތުގެފާނަށް ހަމަ ދެންމެ އަވަހާރަފުޅު ލެއްޕެވުނީހެން ހީވީމާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަޑުމަޑުން ތެދުވެ ވަޑައިގެން ފައިވާން ޖޯޑުކޮޅު ތުރުކުރައްވާ، ރިދާކޮޅު ނަންގަވައިގެން މަޑުމަޑުން ދޮރު ހުޅުއްވައިގެން މަޑުމަޑުން ދޮރު ލައްޕަވާފަ، އެކަލޭގެފާނު ނުކުމެ. ޢާއިޝަތުގެފާނަކަށް އޭރަކު އަދި އަވަހާރަފުޅެއް ނުއެއް ލެއްޕެވޭ. އެކަމަނާ އެކި ގޮތްގޮތަށް ވިސްނަވާނެ ދޮއްތޯ ކޮންތާކަށްތޯ މި ވަޑައިގަންނަނީ ކިހިނެއްތޯ؟ އެކަލޭގެފާނަކީ ތަފާތު ގިނަ އަނބިއަނބިކަނބަލުން ތިއްބަވާ ބޭކަލެއް. ކޮންތާކަށްތޯ ވަޑައިގަތީ؟ އެކަމަނާ އިސްތަށިފުޅު ނިވާ ކުރައްވައިގެން ހެދުން، ރަޖާކޮޅެއް ނުވަތަ ފޮތިކޮޅެއް ހެދުން ގައިގަ އޮޅުއްވައިގެން އެކަމަނާ ވެސް ފަސްފަހަތުން ނުކުމެވަޑައިގަތީ. މީ ނަބަވީ ގެކޮޅުގެ ތެރޭގަ ހިނގާ ބައެއް ހާދިސާތައް. ނުކުމެ ވަޑައިގަތީ ކޮންތާކަށްތޯ ވަޑައިގަތީ؟ ފަސް ފަހަތުން ބާރަށް ހިންގަވައިފި އެކަމަނާސް ބާރަށް. މަޑުން ހިންގަވަންޏާ މަޑުން ވާނުވާ ބައްލަވަމުން ވަޑައިގަތީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ވަޑައިގެން ގޮތަށް ވަޑައިގެން ބަޤީޢުލް ޣަރްޤަދުގަ ގަބުރުސްތާނު ކައިރިއަށް ވަޑައިގެން އެކަލޭގެފާނު އެތާ ދެއަތް ނަންގަވައިގެން ދުޢާ ކުރައްވާ އެކަލޭގެފާނު އެނބުރި ވަޑައިގަންނަން ފެށީމަ ހަމަ ފަސްފަހަތުން ބައްލަވަމުން ވަޑައިގެން އެކަލޭގެފާނަށްވުރެން ކުރިން ވަޑައިގެން ގެކޮޅުގަ އަވަހާރަފުޅު ލައްޕަވާ ގޮތަށް އޮންނެވި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެދިވަޑައިގެން އެގޮތަށް އަވަހަށް އަންނައިރުގަ މި ނޭވާ އަވަސްވުމާ މިކަހަލަ ކަންކަން ހުންނާނެތާ. ޙަދީޘް ކުރެއްވި، ސުވާލު ކުރެއްވި ޢާއިޝާ މީ ކޮންކަމެއް ކިހިނެއް ކަލޭ ކަމަނާ ތިވަނީ؟ އެކަމަނާ ވިދާޅުވީ މާބޮޑު ކަމެއް ނުވޭ. ވިދާޅުވަނީ ނޫނެކޭ ކޮންމެސް ކަމެއް ވެއްޖެ ވިދާޅުވާށޭ. އެހެން ނޫނިއްޔާ ޚަބީރުވަންތަ ލަތީފްވަންތަ އިލާހު ތިމަންނައަށް ބަޔާންކޮށްދެއްވާނެ ކަމަނާ ވިދާޅުވާށޭ. ދެން އެކަމަނާ ވިދާޅުވަނީ ﷲގެ ނަބިއްޔާ ކަލޭފާނު ކުއްލިއަކާ އެގޮތަށް ނުކުމެވަޑައިގަތީމަ ތިމަންނާ ނުކުމެ ދިޔަ ފަސްފަހަތުން ކިހިނެއްތޯ ވަނީ ބަލާލަން ވެގެން އެކަމަށް ކަލޭފާނު ވަޑައިގެން ދުޢާ ކުރައްވާ މިހެން ހެއްދެ. އެކަލޭފާނު ވިދާޅުވަނީ ޢާއިޝާއޭ ތިމަންނާ ގާތަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގަތީ. ކަމަނާ އޮތީ އަވަހާރަފުޅު ލެއްޕެވުމަށްޓަކާ ތައްޔާރުވެ ހެދުން ބަދަލު ކުރައްވާ ދެން. އެހެންވީމަ މި ތިމަންނާ ޖިބްރީލްފާނު ބޭރުގަ ބަހައްޓަވާފަ، ތިމަންނާ މަޑުމަޑުން ނުކުންނެވީއޭ، ކަމަނާއަށް އުނދަގޫފުޅު ވެދާނެތީ ތިމަންނާ ކަމަނާއަށް އިޝާރާތްވެސް ކޮށް ނުލާ، ދޮރުވެސް މަޑުމަޑުން ހުޅުވާ، ދޮރުވެސް މަޑުމަޑުން ލައްޕަވާ ތިމަންނާ ވަޑާތީއޭ. ކަމަނާ ހީފުޅު ކުރައްވަނީހޭ، ﷲ އާއި އެކަލާނގެ ރަސޫލާ ކަމަނާޔާ މި ބޭއިންސާފުން ކަމެއް ކޮށްފަ ކުރައްވަފާނެ ކަމަށް.